বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. দেশ, দেশর বাইরে থাকিয়া এই মুহূর্তে লাইভর মাধ্যমে যেরা যেরা দেখরা, দেখউক্কা, আমরা আজকে সিলেট জেলা বন্যায় কবলিত। আমরা বর্তমানে আছি সিলেট জেলার বিশ্বনাথ থানার দশকর, নগাঁও, ঘাগটিয়া, চৈতন্যগড়, টিল্লাপাড়া, সালিয়ার আশপাশ গ্রামগুলা আমরা দেখানির চেষ্টা করমু। ফজরর অক্ত যে জাগা আমরা দেখাইরাম, ই জাগা বায়দি আসলে আমরা গাড়ি লইয়া চলাচল করছি। এই মুহূর্তে ইখানো খুব স্রোত যার এবং অনেক বাড়িঘর অলরেডি ভাসাইলিছে। আমি আসলে পানিত লামিয়া আপনারারে দেখানির চেষ্টা করমু। আমি, ইয়া আল্লাহ, আমি আর সারা ভিজিলিমু, ভিজিলিমু। কেমন পানি রে? এ নাও ধরো রে ভাইয়াইন। এই না, আমরা লইয়া যাইব কি? আমরা আছি আসলে এই মুহূর্তে আহ্বান জানাইমু, আমরা বিশ্বনাথর যে কমিউনিটি সেন্টারগুলা দুই তালা, তিন তালা আছে, আপনারারে আহ্বান জানাইমু, আপনারা ফেসবুক পেজর মাধ্যমে অথবা আপনারার আশপাশ গ্রামর যেরা আছইন পানিবন্দী মানুষ, এরা সহযোগিতা করার লাগি। ওবা, নাওখান হবায় হারাও বা, কই লইয়া যাই। দেখি সেলম লাইনকে। আধা ঘন্টা আগে গাড়ি গেছে। আসলে আমরা রুয়েল ভাইসাবরে মাতাইমু এখন, খুবই অবস্থা খারাপ। দেখতা পাররা আপনারা কি পরিমাণে পানি বাড়ে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাইসাব, কইবায় নি যেনে আজকে ফজরর অক্ত অথবা কালকে রাত্রে ই এলাকার পরিস্থিতি কিলা আছে? আজকে, কালকে রাত্রে তো পানি বহুত কম আছিল। অখন যে পানি গাড়ি গেছিল, গাড়ি যাওয়ার বাদে অনেক 1 ঘন্টার ভিতরে যে পানি, ই পানি আধা ঘন্টা আগে তুই এলাম যে পানি, ই পানি অনেক 1 ঘন্টা বোঝা যায় হাতার, বাড়ি ঘরে পানি, রাস্তাঘাটে পানি, মসজিদও পানি। অনে ই অবস্থা আমরা ই চলতাম কিলা? আপনে কিতা মনে করইন, পানি আরো বাড়বো নি? পানি বাড়বো, ই যে অবস্থা পানি ঘন্টায় ঘন্টায় মিনিটে মিনিটে খালি পানি বাড়ের। এই যে আমার যে ফুরকির পার তুই একদম হুকনা রাস্তা তনে সামান্য পানি আছিল, অনেক রাস্তা মাইরা পুকুর উকুর বুইরা মাছ উছ বারাইয়া গেছে গি শেষ। আপনারার পুকুরিত মাছ আছিল? মাছ আছিল, বিরাট মাছ আছিল, বড় বড় মাছ আছিল, সব মাছ বারাইয়া গেছে গি। এখন গরিব হকলে মাছ খাইবো নি? গরিব হকলে খাইবো, দেশর জনগণে খাইবো। আল্লাহ, আল্লাহ। দেশর জনগণে খাইবো। অনে আমরা সরকারর গেছে প্রস্তাব, সরকারে আমরারে ই খানির ব্যবস্থা করউক্কা, কুনু ই যে চলাফিরা দায়, রাস্তাঘাটর উন্নয়ন করউক্কা, সমস্যা করতা, নাইলে ই চলাফিরা দায় একবারে। ওই তো এই যে পানি, আমরা অনে বাঁচতাম কিলা, ঘরো পানি উঠি যিবো। আরো যদি এক আধাত পানি বলে তে শেষ, আমরা ঘরো পানি উঠি যিবো। মানে ঘরো টিকা দায়, ডালাইর উপরে জাগাও নাই, বাঁচতাম কিলা, অবস্থা খারাপ। আমরা আসলে আহ্বান জানাইমু যেনে দেশর বাইরে যেরারে আল্লায় ক্ষমতা দিছইন, আপনারা এখন একটু কম খাইয়াও আর্থিকভাবে সহযোগিতা করার লাগিয়া অনুরোধ করমু। আসলে আত্মীয় স্বজনরেও করবা, খাস করি সিলেট তো বিশেষ করি London, America, France, Italy সব দেশর মানুষ আছইন, আপনারা চাইলেও সহযোগিতা করতা পারবা। আর ই দুঃসময়ে যদি আমরা অসহায় মানুষ অকলর পাশে আইয়া না দাঁড়াইন, আপনারা যারা আল্লায় সম্পদ দিছইন, বিত্তশালী মানুষ, তারা যদি আইয়া অসহায় মানুষর সামনে না দাঁড়াইন, তে আল্লাহ আমরার উপরে নারাজ অইযিবা। অলরেডি আল্লাহ আমরার উপরে নারাজ অইয়া বই থাকছইন। আল্লাহরে আমরা কিলা খুশি করতাম, কিতা করলে আল্লাহ খুশি অইবা? আল্লায় একটা পথ দেখাইয়া দিছইন, যারার অবস্থা ভালা আছে, তারা সহযোগিতা করতা। আচ্ছা, তুমি না বইতে পারো নি, আমরার লগে আও রে ভাই তোরা। আমরা আসলে কন্টিনিউ দেখাইমু এবং কিছু কিছু বাড়িঘরও দেখানির চেষ্টা করমু। আর সমস্যা অইছে নাওটা চলাইয়া এক্সপিরিয়েন্স নাই, এর লাগি একটু প্রবলেম অর। আগে লাইভও ঢুকছিলাম, আমরা ইয়ে অইগেছে, নাও কন্ট্রোলার অইগেছে। তুমি ও নাই ও। তোমার নাম কিতা? হে? মতির। ও গালাত না, ও গালাত বই যাও। না, আমি ও গালাত উঠি দিব। আমরা আসলে কন্টিনিউ, আমরা মতিউর রহমান ভাই আমরারে সহযোগিতা করবা। ও মতিউর, দেখাও রে, আমরা এলাকাটা দেখাই। ও রাস্তায় রাস্তায় যাওগি পয়লা, আমরা বাড়িত ঢুকমু। তো আমি আসলে এই মুহূর্তে যেরা লাইভ দেখরা, আপনারার গেছে আকুল আবেদন, লাইভটা শেয়ার করউক্কা, লাইভটা শেয়ার করিয়া ওগুরে দেখাবে, ওগুরে দেখাবে। ও পিচ্ছি রে, ফ্যান তুলছে কই? হয়তো শিয়াল ওগুরে দেখা। ওগুরে দেখা। ও ভাই দিয়াও, সাই বাবা দিয়াও। তোমার নাম কিতা? মাহদি আলম। মাহদি আলম। আই আমার ভাতিজা, কিলা লাগের তুমি যেনে অত বড় অইছো, ইলা পানি দেখছো নি? না। বলে পানি দেখছি না, এই যে অবস্থা, ই পানি দেখিয়া কিলা লাগে তোমার? এইবার যাইও না রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এরে, মতিউর, আমরা ওবা রাস্তা রাস্তা যাই। পানি দেখছো নি কুনুদিন? না, ইলা দেখছি না আর কুনুদিন। তোমার কাছে কিলা লাগে, পানি বাড়বো নি? বাড়বো। বাড়বো। বাদ লাগের না সুন্দর লাগের পানি দেখিয়া? বাদ লাগে। বাদ লাগে। আচ্ছা, একটা ছোট বাচ্চারও বাদ লাগের পানি দেখিয়া। আল্লাহ, আমরারে রহম করো। রহম করো। আর আমরা গুনাগার অকলরে মাফ করো, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আমরারে মাফ করো। ই যে পর্যায়ে, যে অবস্থায় পানি বাড়ের, যে অবস্থায় পানি বাড়ের, আমরা আসলে বুঝিয়া উঠতে পাররাম না কতটুকু পানি বাড়বো, পানি বাড়ার কারণ কিতা। এই মুহূর্তে যারা লাইভ দেখরা, আপনারার গেছে আকুল আবেদন, আপনারা লাইভটা শেয়ার দেউক্কা। বর্তমানে যে এলাকাত আছি, এলাকার পরিস্থিতি আমরা প্রবাসী অকলরে দেখাই। আমার বিশ্বাস, প্রবাসী অকলর অবস্থান অনুযায়ী ই এলাকার অসহায় মানুষ অকলরে সহযোগিতা করবা এবং আমরা দেখাইমু, কন্টিনিউ দেখাইয়া যাইমু মানষর বাড়ি ঘর কি অবস্থায় ডুবছে এবং মানষে কিলা খাইতা, কিলা কিতা করতা, তারার আসলে কুনু অবস্থা নাই, রান্দারও ব্যবস্থা নাই, সবার তো গ্যাসর চুলাও নাই, অসহায় মানুষ, গরিব অকল আছইন। আপনারা সহযোগিতা করউক্কা আর লাইভটা শেয়ার দেউক্কা, আমরা কন্টিনিউ দেখাইরাম। কইবায় নি অত্র এলাকার কেউ আছইন নি লাইভটা দেখরা, দেখিয়া আপনারার গেছে কিলা লাগের, যেনে ই এমন একটা অবস্থা অইছে, আপনারা কিতা সহযোগিতার হাত বাড়াইয়া দিরা নি? যার দুইতলা বিল্ডিং আছে, দুইতলা বিল্ডিং আছে, উপরর তলাত মানুষরে থাকার সুযোগ করিয়া দেওয়াইরা নি আপনারা? ভালো নেই, ঠিক আছে। আমরা চেষ্টা করমু সিলেট জেলার বিভিন্ন জাগা, বিভিন্ন জাগা আপনারার মাঝে তুলিয়া ধরতাম, যাতে আপনারা দয়ালু বড় মনর অধিকারী ভাই অকল, বইনাইন অকল, আপনারা যে যে দেশ থাকি দেখরা, আমরার লাগি খাস করি আপনারা দোয়া করতা, আল্লায় আমরা সব মানষরে হেফাজত করতা। সাউন্ড ঠিক আছে? আর ভিডিওটা শেয়ার দেউক্কা, শেয়ার দিয়া দেখাউক্কা। আমরা বর্তমানে আছি, আমরা বর্তমানে আছি সিলেট জেলার বিশ্বনাথ থানার দশঘর ইউনিয়নর লাশমাথাত চৈতন্যগর এবং 1 নং ওয়ার্ডর টিল্লাপাড়া এরিয়া আমরা আপনারারে দেখাইমু। আবার নৌকা ইবাদি যাইবো নি সুজা গিয়া? আমরার লগে থাকবা, আমরা চেষ্টা কররাম, আমরা মতিউররে পাইছি, একটুক আমরা ইমপ্রুভ অইছে নৌকা চালানি। আসলে তুমি বাড়িত যাওগি, ডুবি যিবায়, ডুবি যিবায় রে ভাই, তুমি যাওগি। আপনারা কেউ কমেন্ট করলে কমেন্টও নিমু ইনশাআল্লাহ। আমি কাতার থেকে দেখছি, আলহামদুলিল্লাহ। ওবা, ইবাদি যাইবো নি? ইবাদি না গেলে আমরা হবায় ঘুরিয়া যাই। ওবাদি সুজা একটু সামনে গিয়া দেখো চাই, নাও হবায় হারাই যাইবো নি? না। না, বইটা লো, আমরা টিল্লাপাড়া হামাইমু, ওবায়দি বাড়ির ভিতরে দিয়া হামাই যাইমু। আমরা ভিডিওটা ক্লিয়ার আছে নি, একটু মেসেজ দিয়া জানাইবা। কে? নাম মতিউর। ওবায় কইরা দেও চাই ভাইয়া। ভাইয়া, তুমি ওবায় কইরা দেও। আরে, তুমি বাড়িত যাও। তুমি আদুল্লাহ চাচার ফুয়া না নি? ইয়া আল্লাহ, ডাকাতি। আলামিন কই, বাড়িত নি? নানা বাড়ি। তুমি একটু সাহায্য করো চাই ভাইয়া। একটু ঠেলা দেও, একটু ঠেলা দেও। দেও, দেও, দেও। দেও, একটু ঠেলা দেও। ইবায় না, ঘুরাইও না, ঘুরাইও না, সুজা যাও, সুজা যাও। সুজা যাও। হেও যাইতো নি? আচ্ছা, আইউক, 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 আমরা সহযোগিতা করবো নে। ইয়া আল্লাহ, নাও নু আবার যায়গি আরো বায়দি। আসলে আমরা সরি আছি, আমরা নাওটা কন্ট্রোল করতে পারলাম না। আমরা দেখানির চেষ্টা করমু দলর উপরেদি না উঠিয়া। দেও, লগিও নাই। থাকি যাক, না, ডুবতো না, ডুবতো না। পানি নি, হিসাব সাথ দিও না। আমরা, তে তুই, এরে, তুমি গিয়া টাবাল দি ফুসিও, ফুসিয়া রাজাইর ভিতরে হামাও, শীত, তাপ উঠি যিবো, তাপ উঠলে বাদে করোনা টরোনা অইবো। আপনারা কে কুনান থাকি দেখরা একটু কমেন্ট করি জানাইবা, যেনে অত্র এলাকার কেউ দেখরা নি, বিশ্বনাথ থানার ভাইয়াইন্তে দেখরা নি, আপনারা সহযোগিতার হাত বাড়াইয়া দিরা নি মানষরে, কিলা সহযোগিতা কররা। আপনারার আশপাশে যেরা আছইন সবাই, আসলে সিলেট জেলার প্রত্যেকটা মানুষ বন্যায় কবলিত, প্রত্যেকটা মানুষ বন্যায় কবলিত। এর বাদে আঁশ মুরুগ, গরু, ছাগল যেরার আছে, এরা কিতা করবা? এরার কিতা, আল্লাহ, ফাও নু খাও যায় দেখি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। পারবায় নি মতিউর? নৌকা ঢুকতো না। না। অইছে। এক হাত দি পানি ইছা যাইব নি? আমরা আসলে এই মুহূর্তে আছি চাউলধনী আওর। আপনারা যে আওরর কথা বেশ সময় হুনরা, অনেক মোটা আওর, চাউলধনী আওর। ইবার আসলে ধানও নিছে গি পানিয়ে, ধান টানও পানিয়ে নিছে গি, মানুষ এমনিতেই অসহায়। দলেদি, দলেদি উঠছো না মতিউর। আমরা কন্টিনিউ দেখাইমু। আমার গেছে লাগে টিল্লাপাড়া গ্রাম অলরেডি পানিবন্দী এবং চৈতন্যনগরর বেশ কিছু গ্রাম অলরেডি পানিবন্দী। আমরা যার যার অবস্থান থাকিয়া সহযোগিতা করার চেষ্টা করতাম। আমি আসলে আহ্বান জানাই আমার অত্র এলাকার যেরা উপদেষ্টা আছইন, আমার ফ্রেন্ড সোসাইটির লগে জড়িত আছইন, আপনারারে পার্সোনালি কল দিমু, আপনারারে আকুল আবেদন কররাম, আপনারার অবস্থান অনুযায়ী, যার যে সামর্থ্য অনুযায়ী আমরারে টেকা পয়সা যে যতখান পারইন দিবা, আমরা অত্র এলাকাত ত্রাণ বিতরণ করতাম ইনশাআল্লাহ, উদ্যোগ নিমু। এরপরে যেরা আছইন, যারার দুইতলা বিল্ডিং আছে, স্কুল আছে, কমিউনিটি সেন্টার আছে, তারা আসলে অসহায় অকলর লাগি সহযোগিতা করার লাগিয়া আমরার স্কুলো অলরেডি গরু নিয়া থইছইন। অবভিয়াসলি বহুত মানুষ অকল আইবা, তারারে আশ্রয় দিতে অইব। আমরা যার যার অবস্থান থাকিয়া আমরা সহযোগিতা করার চেষ্টা করি। ই দুর্যোগ আসলে আইছে, আমরার দোষর কারণে আইছে, আল্লারে দুষিয়া লাভ নাই। আমরার উপরে আল্লা নারাজ অইগেছইন। আল্লারে আমরা কিলা খুশি করতাম? আল্লায় তো সব সময় একটা উছিল্লা তুকাইন, যেনে অউ উছিল্লায় আমার বন্দারে আমি মাফ করতাম। তো আমরার যারার অবস্থা আছে, আল্লায় যারার অবস্থান দিছইন, আপনারা প্রবাসো আছইন, 1 লাখ, 2 লাখ টেকা, 3 লাখ টেকা রুজি কররা, আপনারার উপরে ই অসহায় মানুষ অকলর হক অলরেডি বনি গেছে। অলরেডি এরার হক অইগেছে আপনারার টেকার উপরে। আপনারা যার যার ক্ষমতা অনুযায়ী, যে ভাইয়াইন আছো, যে গেরামো আছো, যার যার ক্ষমতা অনুযায়ী, সুজা অউ গেরামো গাঁওর বারাবাই দিছে, ক্ষমতা অনুযায়ী সহযোগিতা করো। আপনারা যদি প্রত্যেকে, প্রত্যেকর গণগোষ্ঠী আশপাশ যেরা আছইন আশপাশে, এরা সকল প্রতিবেশী, প্রতিবেশীরে যদি সহযোগিতা করইন, তে হয়তো একটুক না অইলেও মানুষে সান্ত্বনা পাইবা, একটুক না অইলেও সান্ত্বনা পাইবা। আসলে বৃষ্টি দের, কেউ কমেন্ট করিয়া কইবা যেন আমরার সাউন্ড ঠিক আছে নি, নেটওয়ার্ক ঠিক আছে নি। নেটওয়ার্কও খুব বেশি বালা থাকতো নায় সংযোগ। আমরা আসলে মার্কেটেদি বা পিছর রাস্তাবায়দি যাওয়ার চেষ্টা করমু। ইবায়দি খুব বেশি, ইবায় ঢুকিও না, আমরা আটকি যিমু। ওবায় যাও। বাদে হবায় থাকি, ওবায় বারিন্তো ঢুকমু, যেনে যত বারিন ইয়ো আছে, যত বারিন পানিতে ডুবাইলছেন। আমরা আসলে এমন এক সিস্টেমে আইছি, আমরা এক্সপিরিয়েন্স নাই নৌকা চলাইবার, আমরা কষ্ট করি যাইরাম। চাচা, পানি উঠছে নি? ঘরো নি পানি? তে ইনো হামাইতাম কিলা, ইবা নৌকা হামাইব নি? ইবা ইটা হামাইব নি নাও? ইবা তো জানমইন। হবায় গিয়া হামাইতাম পারমু নি? ইবা হামাইতে পারতাম না রবো। ইবা যাইও না কথাটা মুখা। হবায় দি যাই গিয়া, দলর উপরে দি উঠছে না। আমরা একটা বাড়ি দেখরাম, আমরা নিজাম চাচার বাড়ি। পুরাও চাচারে আমি মাতানির চেষ্টা করছি, পানিয়ে পুরা ভরি গেছে। পানিয়ে তানর, চাচারে মাতাইয়া যাইতাম কিনি ওবায় দিকে। তানর ঘরো পানি, বাড়িত পানি। ও দেখউক্কা, মানষে ইয়ো লইয়া, ধান মনো লয় লইয়া যাইরা। চাচা, ওবায়দি গিয়া বারইতাম পারমু নি? ইবায়দি নাও লইয়া গিয়া ভিতরে হামাইতাম পারমু নি? না যাইব নি? তে ওবায়দি হারাও। আমরা ওবায় রাস্তায় রাস্তায় আটির ভিতরে হামাইতে পারমু নি? ও, তে আসলে আমরা ঘুরানি লাগে না, এমন পরিস্থিতি অইছে। আমরা এখন টিল্লাপাড়া গ্রাম দেখাইমু। আমি খাস করি অনুরোধ জানাইমু আমরার উপজেলা চেয়ারম্যান নুনু মিয়া ভাইরে, যেনে ভাইর গেছে আর্থিক সহযোগিতা যদি থাকিয়া থাকে আমরা সরকারর তরফ থাকি, আমরার অত্র এলাকা আপনে দেখবা। আমি 8 নং দশকর ইউনিয়নর আমার এমাদ ভাই চেয়ারম্যান সাবরে আহ্বান জানাইমু, আসলে যে ভাই আমরার লগে সবসময় থাকইন, সবসময় আছইন, সবসময় থাকবা, অসহায় মানুষর পাশে থাকইন। আমি আহ্বান জানাইমু, আমি জানি দশকরর প্রতিটি গ্রাম বন্যায় কবলিত আছে, কিন্তু আমি আপনারারে এই মুহূর্তে টিল্লাপাড়া গাগটিয়া দেখাইছি, টিল্লাপাড়া গ্রামটা দেখাইমু যে আপনারার আর্থিক সহযোগিতা যতখান আছে, সহযোগিতার হাতটা একটু বাড়াইয়া দেওয়ার জন্য। ইয়া আল্লাহ, ইবায় ঢুকবো কিলা? কুনু সিস্টেম নাই। দেখি বাইরে যো দেও। হ্যাঁ? আমরা এখন আছি সিলেট বিভাগর বিশ্বনাথ উপজেলার দশঘর নগাঁও। ইয়া আল্লাহ, আল্লাহ আমরার উপরে নারাজ, আমরার পাপর কারণে, আমরার পাপর কারণে কিন্তু আমরার আল্লাহ নারাজ আমরার উপরে। ইয়া আল্লাহ, আমরার গুনার কারণে রে বা আল্লাহ, আমরা বড় বড় পরীক্ষাত ফালাইও না রে বা আল্লাহ। ইয়া আল্লাহ, আমরা সিলেটবাসীরে আল্লাহ তুমি রক্ষা করো রে বা আল্লাহ। এই 360 আউলিয়ার দেশ, অলি আউলিয়ার দেশ সিলেট। সরি, আমরা ফাঁসি গেছি আসে নৌকা লইয়া। আসলে আমরা ফজর থাকি লইয়া 2-3 ঘন্টায় পানি অলা বাড়া বাড়ছে, 4 থাকি 5 হাত পানি বাড়ছে। আমরা আসলে এই মুহূর্তে আছি দশঘর নগাঁও, দশঘর নগাঁওর 1 নম্বর ওয়ার্ডো টিল্লাপাড়া গ্রামো। আমি অউ পঞ্চায়েতর মানুষ, গাগটিয়া টিল্লাপাড়া পঞ্চায়েতর। আমি আমার নিজাম চাচার ঘরটা দেখাইরাম। আসলে ইলা পরিস্থিতি প্রত্যেক জাগাত, ই ঘরর যে অবস্থা প্রত্যেক জাগাত। এখন কিন্তু রান্না বান্না করা, কিলা রান্না বান্না করা যায়, কিলা খাওয়া যায়, কুনু কিচ্ছু বুঝা যার না। দেখউক্কা আপনারা, একটু দেখা যাইবো নি? ঘরর ভিতরে পানি, ইয়া আল্লাহ, আল্লাহ মাফ করো। ঘরর ভিতরে পানি, আর পানি যে বাটে বাড়ের, বুঝার না কতটুকু বাড়বো। চাচারে একটু মাতাই। সালাম আলাইকুম চাচা, কইবায় নি যেনে কালকে বিকালে কিলা আছিল অবস্থা? উঠান হুকনা, রাস্তা বাইদি গাড়ি উড়ি চলাইল গেছে নি? রাইত 1টার সময় আইছি গাড়ি দিয়া। ইয়া আল্লাহ। রাইত 1টার সময় সিলেট থাকি আইছি, আলিশনের ফুয়ায় কইছে। ই আলিশন। ওয়াদি চাইলো চাচা। ও, পানিটা কোন সময় বেশি বাড়ছে? পানি কালকে মাগরিবর টাইম থাকি বাড়া শুরু করছে। ফজর বাদে খুব বেশি বাড়ছে। ও, ফজর বাদে বেশি বাড়ছে। আমরা আসলে দেখাইলাম এই মুহূর্তে টিল্লাপাড়া গ্রামো 1 নম্বর ওয়ার্ডো আছি। অলরেডি দেখতা পাররা, ঘরো তো চাচা বহুত ক্ষতি অইযিবো। অলরেডি দাইরর মাটি, দাড়ির মাঝে মাটি উঠি যারগি। আসলে খুব অবস্থা খারাপ। আপনারার মাঝে আমরা খালি পরিস্থিতিটা তুলিয়া ধররাম যে দেখউক্কা কি অবস্থা, কি পরিস্থিতি। চাচা, রান্দা বাড়ার কুনু ব্যবস্থা অইছে নি? কিলা রান্দা, কিতার উপরে রান্দবা? লাকড়ি উকড়ি সবটা ভিজি গেছে, চাচায় কইরা, রান্দার কুনু অবস্থা নাই। আমরা আটি আটি, আটি আটি যাইতে পারমু নি একবারে সব ভাই? মতিউর, তুমি নৌকাত উঠো। আমরা নৌকা দিয়া, নিজাম চাচা, ওবায় যাইতে পারমু নি নাও লইয়া? আমরা দেখাইয়া যাইরাম কন্টিনিউ আপনারারে, আমরার লগে থাকবা। ওবায় নাও যাইবো নি? নাও ওবায় যাইবো নি? ইয়া আল্লাহ, হি কান্দা তো শেষ। তে মাটির ঘর দেখছি না, দেখছি। ইয়া মাবুদ। ও চাচা, মাতো চাই তুরা। ইলা পানি আর কুনু সময় দেখছইন নি আপনে? ইলা পানি আমি কুনুদিনও দেখছি না। অলু পানি দেখরাম। আপনার বয়স কত অইছে? আমার বয়স ধরিলাও 35-36 অলু অইবো। তে অত বছরর মাঝে ইলা পানি দেখছইন নি? না, ইলা পানি দেখছি না আমি। ইয়া আল্লাহ, আল্লাহ, আমরারে রহম করো। আসলে আল্লাহরে আমরা কিলা নারাজ করছি কইতাম পারি না, এর লাগি আমরার ই অবস্থা। আল্লায় আমরারে হেফাজত করতা। উঠি যাও। কুনু সুরত যাইতাম অইবো তো নিচে। তুমি উঠো নৌকাত। ইবায় গিয়া বাড়াইতে পারমু? বাড়াইতে পারমু, আমরা আটি দেখাই। উঠানে যাইতে পারমু নি? হুগালাত যাও, ক্যামেরা লইয়া। ওই, ওই, তাই আইট্টা যাইম কিনে। মতির হুগালাত উঠো। আমরা কন্টিনিউ দেখাইবার চেষ্টা করমু। সাত্তি কই আর ওটা? না, আর ওটা কই? ও, আছে। আমরা বাড়ির ভিতরে আছি এখন। আমরারে কিতা করো বিবি? ও, অনু। হাতার ইকছো না, ও একেছিলা হাতারে কিলতে। আমরা আসলে, আপনারা দেখতা পাররা, আমরা এই মুহূর্তে টিল্লাপাড়া গ্রামো আছি। চৈতন্যনগর বায়দি যাইমু। ও বায়দি নাও যাইবো নি, দুই ওয়ালর মাঝে দি না। মানে অনো নাও থইয়া। মানে আমরা ও চৈতন্যনগর হৌগালা দেখাইতাম পারমু নি না? ও বায়দি বার অইবো নি নাও, গাঙ্গো। তে তো, ওর ইবায় পানি বায় গিয়া নি আরো ডুবিয়া উবিয়া মরি। ও ভাই, তোরা হারাই দিস, চাচা, তোর নাও লস অইতো না। মনে হলে যাইবো, চাচা, নাও। দৌড়ে যাইবো। না। আচ্ছা, আমরা আসলে, আমরা ইয়া, লাইবা বা কুনু কুল কিনার পাইতাম নায়, নো? না, চাচা, নাও তাই লামলে অইতো নায়। ও বায় দি দেখাইলাও ক্যামেরা দি। আর কুনু পথ নাই, ইবায় গেলে চাচা আমরা পুরা আটকি যামু। আপনারা দেখতা পাররা, যে বায় দি আটি আটি আমরা যাইতাম, ও বায় দি আমরা এখনকু নৌকা দিয়া যাইরাম। চাচা, গরু উরু কিতা করছইন? আসলে আশপাশ আশ্রয় কেন্দ্র অইলো গিয়া স্কুল ঘর। তো আমি আহ্বান জানাইমু আসলে সেন্টার যারার আছে, বিশেষ করি তারা চাইলেও কিন্তু মানষরে সহযোগিতা করতা পারবা। তারা সুযোগ পাইছইন সহযোগিতা করার লাগিয়া। আপনারার আল্লায় দিছইন, বানাইছইন, কষ্ট করি, কষ্ট করি বানাইছইন, এখনকু সহযোগিতা করউকা, সহযোগিতার আত বাড়াইয়া দেউকা। আমরা যতটুকু সম্ভব আমরা দেখানির চেষ্টা করমু আপনারারে। দেখানির মেইন উদ্দেশ্য এবং কারণ যেটা, আপনারার প্রতিবেশী অকলরে আমরা দেখাইরাম। আমরা চেষ্টা করমু প্রতিটি, আমরা জেলার প্রতিটি থানাত ইউনিয়নগুলা আপনারারে ঘুরি ঘুরি, বাউয়ে যাও, ঘুরি ঘুরি দেখানির চেষ্টা করমু, যাতে আপনারা আর্থিকভাবে সহযোগিতা করতা পারইন, মানুষরে হেল্প করতা পারইন। আল্লায় আপনারার যারার অবস্থান দিছইন, তারার কিন্তু এই মুহূর্তে সুযোগ, একটা সুবর্ণ সুযোগ আল্লারে খুশি করার। আমরা কিলান যেন আল্লারে এত বেজার করছি, আমরার উপরে মহামারী করোনা, এর বাদে একবার নায়, সেকেন্ড টাইম, দ্বিতীয়বারের মতো আবারও বন্যায় যে প্রবলেম। ইয়াল্লা, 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 ইয়াল্লা। হ্যাঁ, শুনবো মাত। গলা হুকাই। আসসালামু আলাইকুম। আপনারা দেখতা পাররা, আইজকু ফজরর টাইম বাদ থাকি লইয়া পানি 2-3 ঘন্টায় গলা পানি অই গেছে। 2-3 ঘন্টা 4-5 হাত। ইন্না লিল্লাহ। ও, রাস্তা রাস্তায় দেয়নি। সরি আছে ভিউয়ার্স, আমরা একটু নৌকা, আমরা ওই দেখো, উবায় দি বারাই আইছি, উবায় দি কিন্তু, তুমি ঠিক আছো নি তুমি? ইয়াল্লা। বইটা আছে, ও তো ভাই এমকি। ভাই, আমরা বিশ্বনাথ আছি, বিশ্বনাথ দশকর এলাকা, বিশ্বনাথ দশকর এলাকাত আছি। দেখউক্কা, বন্যা প্রবলিত অইছে। আল্লাহ আমরার উপরে নারাজ আছইন। আল্লাহরে রাজি খুশি করতাম কিলা, ইয়া আল্লাহ। এই আবু হুরায়রা রাদিয়াল্লাহু তাআলা হতে বর্ণিত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইয়া গেছইন, অচিরেই ফেতনা স্টার্ট অইবো। আমরার যে সময় ফেতনা স্টার্ট অইবো, ই সময় যে ঘুমন্ত ব্যক্তি দাঁড়ানো ব্যক্তি থাকি উত্তম থাকবো, আর দাঁড়ানো ব্যক্তি দৌড়ানি ব্যক্তি, আটার ব্যক্তি থাকি উত্তম থাকবো, এবং দৌড়ানি ব্যক্তি থাকি দ্রুতগামী ব্যক্তি থাকি উত্তম থাকবো। এবং নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে কইছইন, যাতে যেন স্থান পাও, বালা অনো থাকো। ই হাদিস দ্বারা বুঝানি অইছে যে আমরার ই যে দুনিয়াবি, আমরা দুনিয়াবি লইয়া ব্যস্ত, আল্লার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইসলামর লাগি আমরা কিতা না কইরা গেছইন। ইসলামর লাগি তান নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দান্দান মুবারক শহীদ অইছে। এই ইসলামর লাগি, ইসলামর লাগি খালিফা অকল, সাহাবায়ে কেরাম অকল, এক কথার লাগি, ইসলাম প্রচার করার লাগি, ইসলাম সুন্দর করার লাগি, এর লাগি, ইসলাম সুন্দর করার লাগি জিহাদ কইরা গেছইন, জিহাদ ঘোষণা করছইন। আমরা একে একে এই কিয়ামত নিকটবর্তী, আমরা কিয়ামত নিকটবর্তী। কিয়ামত অতি অচিরে আছে, আমরার আশেপাশে ঘুরপাক খার। কেনে কইলাম, আমরা দেখউক্কা বড় বড় বেমার, করোনা, করোনা, একের পর এক বন্যা প্রবলিত অর। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা 360 আউলিয়ার দেশ সিলেট ভূমিরে আমরার আল্লায় রক্ষা করতা। আল্লাহ, ইয়া আল্লাহ, আমরারে রক্ষা করো রে আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ গরু। আমি 2-3 ঘন্টা আগে যে সময় পানি স্টার্ট অইছে বাড়া, ওই সময় কিন্তু গরু, ছাগল লইয়া মানুষ অসহায়ত্ব পড়ি গেছইন। মানষর ঘুম ভাঙছে পানির ঠেলায়, মানষর ঘরর ঘুম ভাঙছে পানির ঠেলায়। ওই দেখউক্কা, খুব অসহায় আছইন মানুষ। মানষর গরু, ছাগল, খের, খের এবং ধান। কিতা খবর চাচা? ধান, পান, সবটা কিন্তু খুব তাড়াহুড়া কইরা একটা স্থানো নিছইন, যে বাটে পানিয়ে ডুবতো না, পানিয়ে। জি অয়, জি অয়। ইয়া আল্লাহ, ইয়া আল্লাহ, আমরারে রক্ষা করো আল্লাহ, সিলেটবাসীরে রক্ষা করো। ওবা যাও কি, ওবা যাও কি। আপনারা যে যেখান থাকি দেখরা, আমরা আছি সিলেট, সিলেট বিশ্বনাথ তথা সিলেট বিভাগ, সুনামগঞ্জ লইয়া সারা বিভাগ কিন্তু পানির তলে, বন্যায় কিন্তু খুব, খুব বাজে অবস্থা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া আল্লাহ, আল্লাহ ছাড়া আর কুনু মাবুদ নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা ই যে সমাজ, আমরা ই যে সমাজ, আল্লায় যেনে বড় বড়, তুমি দেখতা পাররায় না নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ভিউয়ার্স, আমরা আসলে নৌকা লইয়া আসলে অম্মেদি যাইরাম, অম্মেদি যাইরাম, আমরারও জান খাতরাত আছে। দেখউক্কা, আমরার ই যে সমাজ, সমাজটা আসলে আমরা আল্লায় দিছইন এক রাস্তা মুখা চলতাম, আমরা কিন্তু ডিফারেন্ট রাস্তা বায় চলরাম, আমরা আরক রাস্তা বায় চলরাম। আল্লার দোয়া, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অত কষ্ট কইরা গেছইন ইসলামর লাগি, ইসলাম প্রচার করার লাগি অত কষ্ট করছইন। এই ইসলামর দ্বীনর পথো আমরা কেউ নাই। আজকু দেখউক্কা, এলাকায় এলাকায়, মসজিদে মসজিদে মাইক। দেখিও, দেখিও, দেখিও। কমিতে এটা। ওই, ওই, যাও। আমি ওখানটা দেখাই। ইন্না লিল্লাহি। ইয়া আল্লাহ, আল্লাহ, আল্লাহ রহম করো, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ রহম করো আল্লাহ, ইয়া আল্লাহ রহম করো রে আল্লাহ, ইয়া আল্লাহ। যে বড় বড় নাও কিন্তু মানষর বাড়িন্ত। ও ভাই, গিয়া ও সৈয়দনগরী দি বাড়ি যিমুনি গিয়া। ইয়া আল্লাহ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এ দেখেন না কিছু। ও গাঙ্গে গাঙ্গে। ও দেখউক্কা, বাড়িঘরর অবস্থা, বাড়িত কুনু মানুষ নাই কিন্তু। সব মানুষ কিয়ান থাকি পড়ি গেছইন। কুনু মানুষ বাইরে ঘরে নাই। এই যে হামাইলা এনে। আমরা এক সুন্দর, ইয়া আল্লাহ। তুমি দেখো, তুমি দেখো। অয়, অয়, যাইবো, 100% যাইবো। হ্যাঁ? এ কাঁপের নাকি তাতে? ঠান্ডা কাঁপে না। এই? আগে এই মাইক্রোফোনে মারে, আগে পানি। ইয়াল্লা, ডুব দিয়া আরছিলাম। আমরা নিজেও আসলে অঙ্গু, আমরা গাড়ি লস্ট অই গেছিল। এরকম গাড়ি লস্ট অই গেছিল, নাও লস্ট অই গেছিল। করলাম আইতাম নি মতির। অনো খালি একটু খাড়াইলে না নি, আমি জল লইলিমু। আমি লইলিমু। অইছে। দেও, দেও, দেও। আমি ঘুরাইলাম, তোমার নাও আস্তা ঘুরাই আনলাম। ঘুরছে নি? আনো, আনো, সুজা করো নাও আগে, ডাইনে দি আনো। মতি, ডাইনে দি আনো নাও। দেখো। আচ্ছা, আমরা তো অনকে সামনে ক্যামেরা নেই, নাকি আমি ঘুরে নাওরে বাঁচাই যাইতাম। ইয়া আল্লাহ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও, ভাই, যাওয়া লাগবে রে। আবুল হুসাইন ভাই, ভাই কোন জাগা? ভাই বিশ্বনাথ, দশকর গ্রামর, চৈতন্যনগর গ্রামো। এই হে কাঁপে। গাঙ্গেদি গিয়া পিছ দেখাইয়া, আমরা বাড়ির পিছে দিয়া আমরা আড়াই দিন না। নাও তো যেসা ভাই হামাইব। নাও তো যেসা ভাই হামাইব। এমন পানি অইছে, এমন পানি অইছে, নাও যেসা ভাই নিতা পারবায়। আটু ন, আটু ন, হবা দিন, ওই। ও, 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 হবা দিন, ও, ও, সুজা ন, ও সাইডে ন, ওই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সরি, সম্মানিত ভিউয়ার্স, আসলে আমরা দেখানি দিয়া আমরা নাও লইয়া আটকি গেছি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া আল্লাহ, মানুষ কিন্তু ঘরো, বাড়ি ঘরে নাই। জানালা টুটি যার। কোনো মানুষ বাড়ি ঘরে নাই, জানালা টুটি যার পানি। ইয়া আল্লাহ, যাইতাম পারমু নি? আমরা নাও ছুটো লইলিছি। সুজা, সুজা গাঙ্গেদি। গাঙ্গেদি গিয়া আমরা গাং দেখাই দেখাই আমরা বাড়িত যাই, বুঝছো নি? সারা গাঁও এলাকা, আশেপাশে এলাকা দেখা নিয়ে। মাইক্রোফোন আছে না নাই? আছে, আছে। পানি খাবার দিয়া। মাত বুঝা যার নি? আমরা একটু কমেন্ট নেওয়ার চেষ্টা করমু। কমেন্টর মাধ্যমে জানমু যেনে বর্তমানে ই সাইটর যে অবস্থা, যে পরিস্থিতি আপনারা দেখরায়, এর থাকি কিতা আরো ওয়ার্স পরিস্থিতি নি, আরো বাদ পরিস্থিতি নি আপনার এলাকাত, আমরারে জানাইবা। আমরা চেষ্টা করমু সকলর মাঝে তুলিয়া ধরবার লাগি। তুলিয়া ধরার পিছনে একটাউ কারণ, যাতে বিত্তবান মানুষ অকলে সহযোগিতা করতা পারইন। খুবই কমি গেছে লাগে। খুবই কমি গেছে। খুবই কমি গেছে লাগে। আমরা কমেন্ট পড়ার চেষ্টা করমু। আল্লাহ সবাইকে হেফাজত করুন, আমিন সুম্মা আমিন। Siraj Kamal, thank you very much. আমরা বেশ ভাই অকলে, ভাইরে ডাইনেদি, ডাইনেদি, ডাইনেদি। পারতাম মাইন যাইতাম। ইটা কুন জাগা ভাই? ইটা দশকর্ণগাঁও, বিশ্বনাথ থানা। যাইবো, গাঙ্গেদি যাইবো। জুড়ী থাকি দেখরাম, thank you আমার দীপক বিশ্বাস ভাই, সিরাজ কামাল, আল্লায় হেফাজত করতা, আলহামদুলিল্লাহ, আল্লায় আমরা সকলর দোয়া কবুল করতা। আমরা কন্টিনিউ দেখতাম পাররাম যেনে বেশ। আমরা আসলে যে জাগাত অবস্থান কররাম, ইটা জাগা আগে শুকনা আছিল, শুকনা আছিল, কাইল পর্যন্ত শুকনা আছিল। আজকে এমন অবস্থা, আমরা রাস্তা বায়দি নৌকা চলাইরাম, রাস্তা বায়দি নৌকা চলাইরাম, চলাইয়া যাইরাম। না, ইবা চৈতন্যনগর যাইতাম না, চৈতন্যনগর যাইতাম না, আমরা গাঙ্গে গাঙ্গে বাড়ি যাইমু। পারমু? ইবা দেখে মেরে যাইমু। ইখান দেখাইয়া না, আমরা গাঙ্গে গাঙ্গে গেলে আমরার পিছেদি যে স্রোত যায়। কিতা? ও, ব্রিজ যদি না যাইতো না। তে ওবায়দি বাড়ি যাই না, না, ইবায়দি তো। তে বাড়ি যাইমু কিলা, মার্কেট কিলা দেখাইমু? মার্কেট কিলা দেখাইমু? ও, ও রাস্তা বায়দি যাইমু কি? আচ্ছা, আচ্ছা, আমি খেয়াল করছি না। এ ভাই, ভাই, ডাইনে, ডাইনে, ডাইনে। চিনে রে বেটা, ছোট মোটো মানুষ। ইয়া আল্লাহ, ইয়া রহমানুর রহিম, আল্লাহ, আমরারে হেফাজত করো, আমরা সিলেটবাসীরে হেফাজত করো, গোটা বাংলাদেশরে হেফাজত করো। ইলা বন্যা আসলে আমরার এতটুকু বয়স অইছে, ইলা বন্যা কুনুদিন দেখছি না, এলাকা ইলা পানিবন্দি দেখছি না। ইয়া আল্লাহ, আমরার ই অবস্থা, না জানি আরো লামাবায়দি গেলে কি জাত অবস্থা মানুষর। আমরা তো বিভিন্ন নিউজও দেখছি, মানষর টিনর উপরে উঠি গেছে। হ্যাঁ, ইবায়দি এখনো টিনর উপরে উঠছে না, তবে স্বাভাবিক জীবন যাপন করার মতো কুনু অবস্থা রইছে না। এখন পর্যন্ত পানি, আমরা যত ঘরো গেছি, পানি অর্ধেক অর্ধেক অইগেছে। পানি মানে ঘরর লেভেলও কোমর পানি অইগেছে, আটু পানি অইগেছে। আমরা কন্টিনিউ দেখাইয়া যাইবার চেষ্টা করমু। এক বায়দি বৃষ্টি অর, এর বাদেও বারই গেছি ভিউয়ার্স অকলর উদ্দেশ্যে। আমরা বিত্তবান ভাই অকল, বইন অকলর উদ্দেশ্যে অউ কারণে বারইছি। আপনারা দেখউক্কা আপনারার এলাকা, আপনারা দেখউক্কা আপনারার এলাকা, দেখউক্কা কি জাত অবস্থা। আপনারার ভাই, ভাতিজা, চাচা, এরার অবস্থা কিতা, এরার কি জাত বাদ অবস্থা অইছে, কি জাত পরিণতি অইছে, এরা খাইতা কিলা? কতজনর তো এমনিতেই দিন আনইন দিন খাইন, এরা এখনকু খাইতা কিলা? এরার গরুরে কিতা খাবাইতা? তারা নিজে কিতা খাইতা? বাড়ি বায় হামাইও না, বাড়ি বায় হামাইও না। খালি সুজা করিয়া যাও তুমি। বাদে আমরা রোডে রোডে যাইমু। কিতা খাবাইতা? আপনারার আতর বায়দি ই অসহায় মানুষগুলা এখন চাইয়া আছইন। আপনারা আর্থিকভাবে সহযোগিতা করউক্কা। আল্লায় আপনারার যারার অইসত দিছইন, তারা সহযোগিতা করউক্কা। আপনারার আশপাশর যারা আত্মীয় স্বজন আছইন, আত্মীয় স্বজনরে, মানুষর আত্মীয় স্বজনরে সহযোগিতা করিলাইন। আমরার অইসতান পাতে নিজে একটু কম খাইয়া যদি সহযোগিতা করিলাইন, তে দেখবা একটু না অইলেও মানুষর কষ্ট কম অইবো। আমরা অউ রাস্তা বায়দি গিয়া ওবায় যাইমুগি। আমরা দেখতাম পাররাম যেনে, ভাই, কিতা খবর? ই কান্দা ডুবাইলিছিনি? এ, হামাইছে রে গাছর তলে। এই, এই, আমারে মারি দিবি। আমি বেতর কাটাবে। এই। মারাইলিছে রে ভাই। ও সোনা মাই গো। আল্লাহ। উবাই উবাই কিলা দেখাই। খাওয়ার নি রে ভাই? সালাম আলাইকুম, ভালা আছইন নি স্যার? পানি উঠছে নি? আপনারা সেফ আছইন নি? আলহামদুলিল্লাহ, আমরা স্যারর লগে মাতলাম। ওবায়দি, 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 ওবায়দি যাও কি ভাইয়া? ওবায়দি। আল্লাহ, গাছর লগে বাড়ি খাই। ওকে, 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 সুজা। ভাই তো আরে হে ঠান্ডা লাগি গেছে নি? আই, ও, আমরা যাইরামগি, আর বেশি সময় না। আমরার পিছটা যদি দেখাইতাম পারি, পিছর অবস্থা খুব খারাপ। নেটওয়ার্ক নাই নিয়া। আমরা এই মুহূর্তে আছি চৈতন্যনগর গ্রামো। চৈতন্যনগর গ্রামো আছি। আমি পাইতাম নি? চৈতন্যনগর গ্রামো আছি, চৈতন্যনগর মসজিদ দেখরা। মসজিদর ফুসকুনির মাছ টাছ হয়তো গেছেগি। আপনারা দেখতা পাররা, আমরা প্রাইমারি স্কুল দেখাইরাম, চৈতন্যনগর প্রাথমিক বিদ্যালয় অলরেডি পানির নিচে, পানির নিচে, পানি অই গেছে। ওবায়দি নাও যায়নি, ওবায়দি নাও যায়নি। তোমার তানরে দেখাই আইছি বাড়ি। গলা পানি। ওবায়দি যাও গি, রোডে দি যাইমু গি আমরা। আমরা সেফ অইবো গিয়া রোডে রোডে যাওয়া। আসলে খুব বেজুইত একটা অবস্থানর মাঝে আছি আমরা। মসজিদো নমাজ মনে লয় পড়া যাইতো নায় শুক্রবার, আর সামনে দিয়া নমাজ বুঝরাম না পড়তা পারবা মানষে, কারণ ফার্স্ট ফ্লোর অনেক মসজিদর ডুবি গেছে। আমরা দেখরাম ই মসজিদর ভিতরে পানি ঢুকছে নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, চৈতন্যনগর মসজিদর ভিতরে এখনো পানি ঢুকছে না। তবে ফিশারি মনে লয়, পুকুর মনে লয় ইয়ে অই গেছে, মোটামুটি পানির নিচে গেছে গি। আমরা কান্দা থাকি ওই উঠানো পানি অই গেছে, মসজিদর আঙ্গিনার মাঝে পানি দেখতাম পারলাম। আপনারা অবশ্য ক্যামেরার মাঝে দেখতা পারবা, মসজিদর আঙ্গিনার মাঝে পানি অইছে। কিতা করো? এ গাছ ডাইনে যা রে ভাই, ডাইনে, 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 গাছ, গাছ, গাছ। ডাইনে যাও, ডাইনে যাও। ওকে, ওকে, ওগুলা আস্তে আস্তে ঘুরাও। আমরা এই মুহূর্তে আছি শুক্রবাজার যে রাস্তা গেছে চৈতন্যনগরর মসজিদর সামনে। আপনারা দেখউক্কা, বিশেষ করি আহ্বান জানাইমু অত্র এলাকার বিত্তবান যারা আছইন, আপনারা দেখউক্কা, আপনারার ভাই অকলর, ভাতিজা অকলর কিতা পরিস্থিতি অইছে, আপনারা আর্থিকভাবে সহযোগিতা করো। মাছ, ইবায় মাছ ঢুকতো না, না হামাইতো না? মামা, ই নেট দিছো, মাছ বারইতো না, না হামাইতো না করি? ও, তারা দিছইন মাছ ঢুকতো না করি, মানে ভিতরর মাছগুন বারইতো না। আমরা ওবায় যাইতাম নি গাঙ্গে গাঙ্গে। মাতাইতাম পারলাম না রো। ইয়া আল্লাহ, তারা উঠানো পানি নি? না, না, না। আমরা যাইতাম। হে? ইয়াল্লা, ইনো যাও বেটা, রোড বেটা। আমরা হবায় দি, রাস্তা বায় দি দেও না এনে। ঠেলামারি রাস্তা বায় দি দেও। মামু, কিতা খবর? আটির মাঝে কেমন পানি? পানি বাড়বো না কমবো? আপনে কিতা মনে করো? যত সময়, হবা, যত সময় যার পানি কমের নি? ইয়া, ইলে ইলে অবস্থা খারাপ, আপনারা দেখতা পারবা। আমরা গাড়ি তুলিয়া থইছি, গাড়ি ধোয়ার যে জাগা, গাড়ি ধোয়ার জাগা যেখানো, ওখানো তুলিয়া থইছি। ইগুনি তা ফুটি যায় মতির। না, ছাত্তি দিতাম মতির রে। না, হে ভিজে ভিজে। হে তার দান উপরে উঠি গেছে। তে ক্যামেরা দিলাম আর তো। আমরা আসলে মতিরে সেভ করাত লাগছি। মতিরর অবস্থা খারাপ। মতিরে ছাত্তি ধরিয়া বইবায়। ইয়াল্লা, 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 ইয়াল্লা। ও মতিউর, আমরা গাঙ্গে গাঙ্গে গেলে বালা, বালা যাইমু। আপনারা ভিডিওটা শেয়ার দিরানি, যে এলাকার পরিস্থিতি, সুজা যাইবো আপাতত। পরিস্থিতি আমরা দেখাইরাম, আপনারা আমরারে শেয়ার দিয়া উৎসাহ দেউক্কা, আমরা খুব কষ্ট করি দেখাইরাম। আসলে এটা ঝুঁকিও আছে, আমরা নৌকা চলাইতাম পারি না, নৌকা চলাইতে আমরা একটু অসুবিধা, আমরা চলাইছি না কোনো সময়। না, মামারে কইতে পারতাম না। গুরু ভাই, বাইকটা আছে, ওই দেখউক্কা, আমরা নয়া নয়া নৌকার মাঝি, এরা ইতা মাঝিরে লইয়া বড় বিপদো আছি, কেমনে তাই কেমনে নাও যায় কি। আর আমরা মতিউর ভাইয়ে কষ্ট কররা। মামু, পাররাম না, পাররাম না। আমরা এই মুহূর্তে আসলে চৈতন্যনগর গ্রাম দেখাইরাম। দুঃখর বিষয়, কিতা দেখাইতাম আমরা, দেখানির মতো কিছু না, সকলর পানি আপনারা দেখতা পাররা, পানিয়ে ভরি গেছে, রান্দা বাড়ারও কুনু ব্যবস্থা নাই। দেখতা পাররা, আমরা এখন যে রাস্তা বায়দি যাইমু, I mean, যে খালেদি যাইমু, খালর আশপাশ দুইও সাইড আমরা দেখানির চেষ্টা করমু। ওই দেখউক্কা মানুষর গোয়ালা, গোয়ালা এখন আর গোয়ালা রইছে না। এখন কেউ স্পিড বোট তো আর লাগিয়া যে একটা সিস্টেম অইছে। গাঙ্গে, গাঙ্গে, গাং কই? গাং তো বাউদি গেছে। এমন অবস্থা অইছে, আসলে কুনটা গাং, কুনটা উঠান। না, না, ভিতরেদি না, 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 ইটা গেলে বারইতে পারতাম না। ফুতে কুনবায় তাই কুনবায় বাড়ি মারি লইয়া যাইবো। কিচ্ছু কওয়ার মতো নায়। আসলে যেরা ভিউয়ার্স অকলে দেখরা, আপনারা আমরারে তো সহযোগিতা করতা পারইন, লাইভটা শেয়ার কইরা। দেখউক্কা, আপনারা ভাই বইন দেশ থাকি, দেশর বাইরে থাকিয়া, যেখান থাকি দেখরা, এলাকার অবস্থানটা আপনারা তুলিয়া ধরউক্কা। যে কুনু না কুনু ভাই আছইন, কেউ না কেউর আত্মীয় স্বজন কিবা ই চৈতন্যনগর গ্রামো আছইন, ই সালিয়া গ্রামো আছইন, বিশ্বনাথ থানাত আছইন, হয়তো বা ই ভাইর অবস্থা খুব ভালা, হয়তো বা ই ভাইয়ে ই বইনর লগে, ই ভাইর লগে কুনু সময় মাতরা না, এখন ই অবস্থা দেখিয়া মাতবা, সহযোগিতা করবা। একটা বয়স আইছে। ও সামনেদি ডাল দেখিও। ইয়াল্লা, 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 ইয়াল্লা। ই ডালো বাড়ি খাইলিমু। না, না, আমি ধররাম। হ্যালো। ও লাইভ স্টাডিতে আছে। এটুকু কইবায় নি? Hello, microphone testing, hello, microphone সারা বিজি গেছে। ইয়াল্লা, উঠলে না যাই নিব কি না? সাউন্ড নাই তো লাগে। আবার বিকালে স্টার্ট দিমু তাই। এন্ড করিলাও। এন্ড করিলাও। হ্যাঁ। অফ করিলাও।